นี่คือศาลาลอยน้ำ บ้านเต่างอย อำเภอเต่างอยเด้ ตอนแลงใกล้สิค่ำมื้อนี้ผู้ข้าพามาเบิ่ง พามาจามมาเบิ่งสะพาน แล้วก็พาเบิ่งศาลาลอยน้ำ หญ้าก็คักได้ เขียวคักได้ บริเวณนั้น หน้าพญาเต่างอย บ้านเต่างอย คักได้หญ้า เกี่ยวไปให้งัวควายคือสิคัก มันเขียว มันเขียว น้ำพุงกะหลาดอยู่นี่ บริเวณศาลาลอยน้ำ น้ำพุงบ้านเต่างอย อำเภอเต่างอย มื้อนี้บรรยากาศสิเย็นๆ ในลมพัด ลมก็แฮงเด้ บ่ฮ้อนเด้มื้อนี้ ผู้ข้ามาตลาดนัด ตลาดวันอาทิตย์มื้อนี้ ตลาดคลองถมมื้อนี้ ก็เลยมาถ่ายทำบริเวณนี้เนาะ บ่ได้มาหลายมื้อได้ หม่องนี้ ไปแต่ทางอื่น มื้อนี้เลยมาบริเวณนั้น พญาเต่างอย หรือว่าน้ำพุงบ้านเต่างอย อันนี้ มามีน้ำหลายได้มื้อนี้ เดี๋ยวก็แห้ง เดี๋ยวก็น้อย เดี๋ยวก็หลายได้ บริเวณ เอาแน่บ่ได้ แต่ว่าปลาหลายได้บริเวณน้ำพุงบ้านเต่างอย หลาย ปลาตะเพียน ปลาขาวไทย หลายเด้ ใหญ่พร้อมเด้ ปลาก็ได้ ใครจะเห็นเพิ่นนี่ต้องเอาหัวหานุวาส เพิ่นก็จะขึ้นมาให้เห็นหลายเด้ บริเวณนี้ ท่าน้ำท่าเฮือ หรือว่าหม่องอันศาลาลอยน้ำอันนี้ ตอนแลงใกล้ค่ำมื้อนี้ ผู้ข้าพาทองคำพาชมเนาะ พามาชมศาลาลอยน้ำของธรรมะเต่างอย แล้วก็สะพานเหล็ก สะพานเหล็กบ้านเต่างอย แล้วก็เหลียวเพิ่นเห็นมาแล้วพญานาคย่องหัวซกงกตัวหนึ่ง ตัวหนึ่ง เป็นสะพานเหล็กวันนี้ได้ขวานน้ำพุง สถานที่ท่องเที่ยวของชาวบ้านเต่างอย อำเภอเต่างอยละหม่องนี้ ใครมาขอพรเนี่ยก็มาขอพรในหม่องเต่าใหญ่นี่ล่ะ พญาเต่างอย บ้านเต่างอย ตอนแลงใกล้สิค่ำได้ผู้ข้ามาถ่ายนี่ก็ได้ ตะเว็นก็ต่ำลง ต่ำลงก็ได้ ยืนเว้ายืนจานั่นนี่แล้ว อยู่ในอันน้ำพุงบ้านเต่างอย อยู่ในศาลาลอยน้ำ จะอ่อนแต่หญ้าแล้วเขียวแท้หญ้านี่ เกี่ยวให้งัวให้ควายจะคืออยู่เด้ ใครมีงัวมีควายวะ ผู้ข้าเสกบ่ได้มีงัวควายดอก แต่ว่าจะอ่อนหญ้าบ่นี่ หญ้านี่คักได้ ผมเขียวคักได้ หญ้าในพญาเต่างอย บ้านเต่างอย แขกบ้านแขกเมืองเขาเจ้าก็มาย่างเที่ยวสะพานได้ คนทางไกล มีรถหลายแต่มันรถหลายเด้ บริเวณพญาเต่างอยนี่ คนมาเที่ยวมาชมหลายได้มื้อนี้ หลายเป็นพิเศษมื้อนี้วันอาทิตย์มื้อนี้ วันอาทิตย์คนหลายเลย บริเวณนั้น พญาเต่างอย บ้านเต่างอย น้ำพุงบ้านเต่างอย